오렌지인가요? 레몬이요, 레몬. 레몬? 그거는 뭐 어디다 쓰시려고? 요 이제 레몬 껍질을 이제 이 전골 냄비에 넣어서 껍질을. 안에 흰 부분이 들어가면 쓴맛이 나거든요. 그걸 지금 잘라내는군요. 껍질만. 보통은 이제 일본 요리에서 유자를 많이 쓰는데 유자 대신에 레몬을 쓰고 있는 것 같아요. 레몬의 쓴맛이 저 흰 부분에서 나오는 거예요. 네. 저거를 그냥 이렇게 필러로 이렇게 하면 안 돼? 해도 돼요. 해도 되지. 네. 더 얇게 나오고. 학교에서 그렇게 안 가르쳐 주거든요. 아 그렇게 안 가르쳐줘? 아. 씨. 왜? 시간 왜 이래? 속까지게 저거 언제 칼로 이러고 있어? 감자 필러로 그냥 쓱쓱 해버리면 저거. 아유.